త్రిముఖ బర్గులేశ్వర స్వామి, దుర్గా బర్గులేశ్వర స్వామి అనే దేవస్థానంలో ఇటు సైడు బ్రహ్మదేవుడు ఉన్నాడు, మధ్యలో ఈశ్వరుడు ఉన్నాడు, అటు సైడు విష్ణు భగవానుడు ఉన్నాడు. ఇప్పుడు పురాతనంగా వెలిసినటువంటి ఒకే రాతిలో ఇటువంటి అద్భుతమైన దేవాలయం ఉండడం కూడా ఇది చాలా శుభకరమైన పరిణామం. ఇట్లాంటి చూసి రాబోయే తరాలు కూడా ఇంకా దేవస్థానాలు అంటే ఏంటో, వాటి విలువలు ఏంటో తెలుస్తాయి. ఇటు సైడున శ్రీ త్రిముఖ దుర్గా బర్గులేశ్వర స్వామి ఆలయం కూడా ఉంది. ఎదురెదురు చూడండి జనాలు. రాత్రి 6 గంటలు అవుతా ఉన్నది, సమయం 5 గంటల వరకే కాబట్టి ఇక్కడ ఆలయం మూసివేయడం జరిగినది. ఈ కోనను భైరవ కోన అంటారు. ఇక్కడ భైరవేశ్వరాదేవి అనే అమ్మవారు కూడా వెలిసి ఉన్నారు. వెలిసినగా కోరుతున్నాము.